আপনে ভঙ্গি আরো বাড়াউক্কা। মেম্বারর লগর জন। আর ভঙ্গি বাড়াউক্কা। মেম্বার সাব নি? ও। খারাপ, আপনার লগে আমার মাত আছে। আমার লগে তুমার কিতা মাত গো? ও ব্যাপারটা কইছলাম, ইটা আমার দেখিয়া দিতা না নি আপনে? ইগু দেখিয়া দিতাম, ইগু তুমার তান ফ্যামিলিগত ব্যাপার গো, তুমি তানি ফ্যামিলিগত ব্যাপার, অর না দেখিয়াউ তো আপনারে কইছি মেম্বার সাব, আপনে জিনিসটা বুঝইন না কেনে? আপনে কত গাঁও গ্রামের কত বিচার আচার করিয়া দিরা, আর আমার ই জিনিসটা আপনে করিয়া দিতা না, ইটা অয় নি? দিমুনে, এখন তো দিতে অইলে তো একটা সুযোগ সুবিধা করি তো দেওয়া লাগবো না। ঠিক আছে, সুযোগ সুবিধা, আপনে সময় লউক্কা, দিন তারিখ ফালাউক্কা, আমি তো অত উড়াতাড়া কররাম না। দিন তারিখ ফালাইমুনে, সমস্যা নাই, ইলা যদি রাস্তায় ঘাটে রে গো বইন, তুমরা তুমরার ফ্যামিলিগত ব্যাপার নিয়া বিরক্ত করো। না, না, আমি তো আপনার উদ্দেশ্যে যাইরাম এখন। আহা, মেম্বার সাব, এক কাম করো, আমরা বিষয়টা একটু বুঝি না, বুঝার চেষ্টা করুন না আপনে। তুমি কিতা বুঝতায় বা? আমি তো বুঝছি, আমি তো বুঝছি, বুঝছো নি? আপনে বুঝলে কিতা অইলো? আমি তো আর বুঝছি না। তুমি বুঝিয়া কিতা করতায়? তুমি তো আছো খালি এক চুতিয়ামি লইয়া রে বা, টুপি একটা মাথাত দিছো বেকামা, বুঝছো নি? আমি বুঝছি, আমি দেখমু, তুমি বুঝিয়া কিতা করতায়? আয় রে বো, মেম্বার বেটা, বালা এক কথা কইলেও তুমি খালি আমারে চুতিয়ামির কথা খালি কইলাও। আমি একজন গাঁওর মুরব্বি, অউ জিনিসটা বুঝতে দিতায় তো। বুঝলাম না ব্যাপারটা, ইয়া আমার বিচার লইয়া আপনারা দেখি দুইজন লাগি গেলা। সিতাইয়ে যে কাম লইলিছে, অউ ব্যাপারটা আপনারা দেখিয়া দিতা না নি? আচ্ছা গো বইন, তুমি কও চাইন আমারে, সিতাই বেটিয়ে কিতা করছে? এরে হুনো, বেটিয়ে ইতা তুমারে কওয়া লাগতো নায়। ইতা লইয়া আমরার ইউনিয়ন পর্যন্ত বিচার গেছে। হুনউক্কা মুরব্বি সাব, তাইন ইতা কুন্তা কইতা না, তাইন আপনারে কইবা কিলা? কেনে তাইন নু সিতাইর কাছ থাকি কতখান খাইলিছইন, এরলাগি পেট ভরা। এরলাগি আমার বিচারখান তাইন কররা না। ও কিতা কও বেটি তুমি? আমি কিতা খাইলিছি তুমার বইনর গেছ থাকি? তুমার তানরে বেটি সম্মান করি, তুমি তাইন আলামিনর বইন করি। আলামিন আমার বন্ধু মানুষ। আচ্ছা গো বইন, মেম্বারে যুদি তুমার ইখান না দেখিয়া দেইন, আমি গাঁওর পঞ্চায়েত লইয়া বইয়া তুমার ইখান আমি দেখিয়া দিমুনে। ওবা, তুমারে আমার লগে রাখি দেখি, অখন দেখি তুমি আমার থাকি বড় মুরব্বি গেলায়। ইগু তারার ঘরুয়া ব্যাপার। আমি ঘরুয়া ভাবে ইগু শেষ করি দেওয়ার লাগি অনেকবার চেষ্টা করছি। গাঁওর আরো দুই চাইরজনরে লইয়াও ইগু চেষ্টা করছি। তাই কয় সিতাইয়ে মারিয়া খাইলার হকলতা, আর সিতাইয়ে কয় তাই মারিয়া খাইলার হকলতা। এখন তুমি দেখি এখন মাঝখান থাকি এখন ফাতাই রই গেলায়, তুমি ইগু শেষ করি দিলাইবায়, দেখিয়া দিলাইবায়। ইতা কুন জাতর অবস্থা? হুনউক্কা লেচু ভাই, মেম্বারর মাত কথা হুনছইন তো, কিলা টান টান মাতরা। সিতাইয়ে অখান করিলিছে, আমি অখান করিলিছি। তাইন বিষয়টা আসলে বুঝিয়াও তাইন না বুঝার ভান কররা, পাত্তা দিরা না। বিষয়টা যখন আমি আপনারে জানাইছি, আপনে একটা যেছার লাখান অউক আমার সমাধান করিয়া দেউক্কা। যুদি সমাধান করিয়া দেইন লেচু ভাই, আমি খুব খুশি অইমু। আচ্ছা গো বইন, যেহেতু ভাইরে দায়িত্ব দিছো, তা অইলে ভাইয়ে ইখান শেষ করি দিমু, বুঝছো না নি? তুমি হুনিয়া ভাই শান্তি পাইলাম। আজকে বাসাত গিয়া পেট ভরি চাইরটা ভাত খাইমু, আর আল্লার কাছে আপনার লাগি দোয়া করমু। দোয়া করিও, তুমি ইতা টেনশন করিও না, তুমি এখন যাও, ইটা ই বিষয় নিয়া আমি দেখিয়া দিমু পঞ্চায়েত লইয়া। জি আচ্ছা, লেচু ভাই যাই। জি আচ্ছা। দেখরায় নি, তুমি মিয়া আবার কিতা দেখিয়া দিতায় হি আমারে সামনে থইয়া? যাও, যাও মিয়া, যাও, শেষ করি দেও গিয়া, যাও। দুরু মিয়া মেম্বার বেটা, তুমিও দেখি এখন রাগ করিলিলায়। আমি তো ইখান তাই গুটি একটা বুঝ দিলাম, তুমি কেনে রাগ করার কিতা? বুঝ দিলাম, তো যাওগি, গিয়া বালা করি বুঝ দিয়াও, যাও, আমি যাইরাম গি, যাও। ও বা, ও মেম্বার বেটা, এরে, তুমি ছাড়া আমার আর কে আছে রে বো? দুর ও বা, তুমি বুঝলায় কিতা আর কিও করলায়? মেম্বার, ও মেম্বার, তুমি আমারে ভুল বুঝরায়। হায় রে হায়, তুমি ছাড়া আমার কে আছে? ভুল বুঝতাম কিতা, যাও, যাও। ও, বিশ্বাস করো, দুর ও বা।